นี่กรอนตาจะมวยจำนายใช่ไหมนะมาดมนิ้วเซงให้มาดมนิ้วเซงให้ลานิ้วเซงเตียนโอ้ my god ยาสุสเลยเนี่ยแต่ก็คือไงนี่ทีมดีสเตชันคือทเวกาเตอร์ก็ร้องสลัมดับใบเซเลบริตเบิร์ธเดย์บอกบงดีได้จิลิตเดอร์บอกผู้ยมตัวแต่มาดองใหญ่แต่คือเตอร์คณิชรานคลางเหมือนเต้นด้วยเนี่ยแต่ก็คือเคยปิดดามกับบาวิดโอหนึ่งจังนะให้ยังคือเมียนไอ้พลายพลายไทยเตอร์กลายทำไมเชิญคลางเหมือนเต้นได้เลยก็ร้องสลัมได้เนี่ยแต่ก็คือเตรียมเชื่อท่านแต่คล้ายกับกอดสกอเล่ยาซาสวิงซูคือยังดับประตูแต่เลือรูปเรียงมีนเวีย national costume สิงกระชนได้กับพวกแต่ตัวสนาในตามเนียสมบทเซ็งเซ็งไอ้ห้องสูงมากเลยตาเตะอันไฟยังไอ้ไอ้คณะกรรมการตัวไฟไฟยังGo! Complete to Sanana Kron Channel YouTube Nipi Dam Dot Chop. Okay, let's go. Are you ready? Ready. Ready, bitch. Are you ready to the bitch? Anh đang cọp sạch chứ. Chơi cái cá đông đó, phong sao rồi.ừ chỉ cho đo phong sao mày ta cá đông bấy nhiêu chua chứ nè bây giờ tao hết mình khơi đông thế bao nhưng mà đo cặp phong sao không phím nhưng mà chạm dù vậy nhưng mà đo vào nơi một chân này đang mòn vậy tới khơi kia là bài dù chẳng tới nhưng phơi cà màu tàn màu mòn kia miền bắc hết cà phê chén đôi vào nằm bên bàn tay bạn là giả cá cứ khóc nè đặt pin nằm bên màu đất xa tầm này chuột mòn một mòn nó nè đặt khóc nè hai nè đặt khóc nè ai lang cho lơ lên bán hai miền cao dịch kia chlo ở lối nè đặt khóc nè nhưng không đa họ cả các bạn ở lối vậy hai mờ khơi tới đo co môi tiệt mòn nhưng vậy mát đó nè đặt khóc nè xa tầm mơ còn mọi thanh nhưng vậyจอมอ่ะบายบายโน้ตใส่ฮะโน้ตซิตี้เวลาไปไม่มีแล้วก็คนนี้แล้วก็เกาะต้องคลองแผ่นใสสวยนะสำหรับโจมีแต่ภูมิยืนฮะเราเยี่ยงกับปงจะไปเพื่อสาธิเนอมปีกาจายบรรทุกใหญ่ก็ตังนะไหนเชื่อข้าวไหนมูเชื่อไหนเหนียวหน้าไหนแฟนเจมส์ลับไม่ครั้งไอ้เดี๋ยวส่งมา meanwhile โอ้ยอย่าช้ำก่อนกลัวบงสไลค์ยำจิตจังกล่าวจังอันน่าจะหนาเจ็บยังเธอคู่นี้เหลือท่าจะมาเราไปจนหยุดช้ำช้ำจงก้าวจนหยุดแค่เพื่อท่องให้เดาช้ำให้เดาเถิดก่อนท้ายแบบแหลมอบจังยืนบาดบาดเติมแหลมอบหรือยังยายเติมแหลมก็ท่าจังเธอจงคอยท่อมช้ำนั่งเองหัวช้ำคอยเล่นเธอหัวช้ำคอยแล้วก็เป็นหัวซ้ายช้ำคอยเธอหยิบก้ามาต้องยังช้ำนี่ยังเรียบจังคู่กับน้านี่จีคู่กับน้าสมัยเลี้ยวเลี้ยวเลี้ยวใช่เลยอยู่3ซับยังตรึรบกวนประกาศโกนประกาศครูซาโอ้ยบ้องยังธรรมดายังสิประยุทธ์ตรึสนองตะโกนโอ้ยบ้องคนคนมันเพิ่มอุ้ยกําใจใช่อ่ะสําหรับชานะอยู่มาไหนจ้าบ้อง27 27จังอ้นอาจสบายบ้าน2ឆ្នាំទៀតដល់30ឆ្នាំ
យកប្រពន្ធដូចបងអញ្ចឹងអូឈុតទៅបងឯងគិតច្បាស់ហើយថាបងយកប្រពន្ធបងគិតយូរដែរបងគិតយូរដែរព្រោះណាមួយបងជាកូនតូចក្នុងគ្រួសារជាកូនប្រុសគេហៅថាដូចជាក្រពេចក្នុងគ្រួសារអញ្ចឹងណាតែពេចបងពេចកន្លះពេញចឹមដូចជាកញ្ញាយ៉ារិនយោពីចាក់កញ្ញាទាំងអស់ចាំចុយអាលីកញ្ញាជូនីកញ្ញាអូស្ការកញ្ញាចេនីកញ្ញាកាកូកញ្ញាថងកញ្ញាសារ៉ាកញ្ញារិទ្ធកញ្ញាអាម៉ូចាំបាញ់ខានារីរបស់យើងសរុប2 4 6ទៅបាញ់ខានារីរបស់យើងដែលចូលរួមប្រកួតថ្ងៃនេះមានរហូតដល់33នាក់ចាយេសាស្វីងសូតគឺយើងដាក់បន្ទុកទៅលើរូបរាងចាទី2គឺអនាម័យបាទបាទសិនចាំបណ្ដោយណាតែគាត់មានបញ្ហាខ្លាំងខ្លួនក៏យើងដកបន្ទុកទៅតាមហ្នឹងចាហើយចំពោះការអនាម័យមួយទៀតគឺដូចជាធ្លាយនៅសម្មែសម្មាមអីតែមួយតសៃក៏យើងកាត់បន្ទុកទៅតាមហ្នឹងដែរចាសូមបញ្ជាក់សម្រាប់លក្ខខណ្ឌថាអាចតកតងនឹងអនាម័យចាយប់នេះគឺថាប្រឡងក្នុងទឹកចាំតែខ្ញុំអាចមានភាពទីជាក់ហិងខ្លាំងអីចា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 នេះគាត់តែជាមួយវគ្គនៅក្នុងកម្មវិធីរបស់យើងតែប៉ុណ្ណោះយើងនៅមានវគ្គ National Costume យ៉ាដែលជាការបង្ហាញជូននៅឈុតតំណាងជាតិបងពីប្រទេសមួយចាហើយក៏ដាក់បន្ទុកទៅលើការឆ្នៃប្រឌិតរបស់បាញ់ខារីមួយមួយបងកាលមានតំណាងជាតិនេះពុំប្រងចាមានទាំងអស់ចាហើយបន្តមកគឺឈុតដែលបងអូនគាត់តែងតែទទួលរងចាំនឹងពេញចិត្តជាងគេគឺឈុត Evening Gown ហ្នឹងហើយធានា Evening Gown មួយមួយគឺឆ្ងាញ់ឆ្ងាញ់មែនទេឆ្ងាញ់ចារសជាតិផ្អែមហើយមុតចាជូរក៏មុតអពីសមតអាយយោគេសួរឈ្មោះមីកបាញ់ឈ្មោះមច្ឆារៃរៃអូចាញ់ញ៉ាំជាមួយនឹងមច្ឆាក្នុងទឹកឯណាចាំចំពោះកញ្ញាកញ្ញាមានឈ្មោះអីចាំទៅបងជីពូអូរូខាងជេងចំពោះកោនរបស់កញ្ញាដែរ inspire មកពីណាហើយឈ្មោះអីដែរចាកោនរបស់ខ្ញុំគឺ inspire មកពីទុំជីតខ្ទើយចាចាមានឈ្មោះថាបៃខាន់ចាចាស្នេហ៍កញ្ជនដែលកំពុងតែទស្សនានៅតាមនាយសមុទ្រផ្សេងផ្សេងចាកំពុងតែពុះកញ្ជនមកហ្នឹងមែនតើនេះពិតជាអស្ចារ្យដល់កម្រិតណាស់ចាតែសូមបញ្ជាក់ថាតែប្រហែលជា1ម៉ោងទៀតហ្នឹងមីក្រូហ្នឹងនិយាយលេងដឹងអីហោចាចាសូមអរគុណដល់ OG OG ផឹកលីផឹកលីមិនសិនស្រមឹងចាសូមអរគុណជីវតា sponsor សម្រាប់ពាក់ទីខាងប៉ៃដូឡាសតចាពីងានសក់ខ្លួនវិញនោះអរគុណមួយទៀតអរបង្គាជាមួយនឹងមឹកឲ្យបានខ្លាំងជាមួយនឹងជីវតាចាអរគុណជីវតាទៅដល់ Channel អរគុណជីវតាទៅដល់កែវភ្នែកគ្រូអរគុណជីវតាទៅដល់ Andy អរគុណជីវតាទៅជីវតាចា23ដុល្លាររីគេមកកាសបងមានដែនសើមកតាមទៀតមើលមកប៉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 យអូយ
เวคจะเวคมองทางตัวเฮียมูยไอ้โอ้สุ่มมาตัวจอยมาเลยตาเตะอันไฟยังไอ้คณะกรรมการตัวไฟไฟยังไดไอ้พ่อมวยสั่นเด็ดแม่ไหนต้องพลวนพัชชันคุระน่าแม่จับแขนจับรอไอ้ยอยอาคูอินเดียไอ้เนี่ยล้อมือเนี่ยหลังกระดับวิ่งหลังสุดแรงกระโก้กระโก้อะจับเต็งเกินสมัดจะจับไถจับไอ้อะดูเนี่ยแต่ยมเธอจะทายเนี่ยนี่ยมมาคงสาวมาเมื่อแต่ยมตาขมอมว้าวรอดแล้วไอ้เก
มันมรีไอ้ลุยมุกนี่เหลือแต่หมวยไปตับอันทองตับอันทองไอ้ตัวเจ้ามันเก่งลูกไอ้โยมพังบุกน้องมือเอกมาลูกมันดักบุกดักวันไปวันนั้นไอ้ยิ่งย้อมแก่ก็มาจริงทำไมก็มาเป็นมือเอกบุกดักเจ็ดดำนึงอันนี้ยังมากรองเลงอย่างต่างคณีไฮเมียนไอหลัวเฉินไฮเมียนมาโตเมียนโตกองบุญเมียนลานเมียนไอจูเฉินเตียดอันนี้พี่เฮียงอูอเจียงเฉินจังนะก็รองธรรมดาพี่ชอบแต่ละมอยแน่เลโก้บรรทัดสมัยนักก็รองสลัมก็เกมเมียนจูได้ในสกายบิ๊กรีสอร์ทนั่นแหละก็คณีจำยำใส่สอดเลยนั่งเอาบางยังจีมาดับไปทอดหุบเลงให้ยำไอในรีสอร์ทเดอะบอนไฮยมยอเล่ไฮจะบุยเล่เลียบบงมาได้แต่จีฮาร์ทไงคือดูขวัญเลียดบานในปีกระพงจัสตินเมดิคอลไฮยมจีจะยอมมันแพ้ยมได้กลายประตูบอกกอดในซาริซอนนั่งทมไฮเคลียร์ยมจีงแซมสับเนะจังเตยกลัวอยู่เลยท่าประตูคือในช่างไงเรือซาแต่ประตูเด็ดมาประตูมุ้ยเด็ดบานบุญแพ้เนะจังเตยเย่จังเตยยังมาอยู่มารีซอนนั่งได้แต่คะแนนยังเหมือนไฮยมจีจะได้จ้องชนะเมื่อกลายลวกกาแฟลวกไอห้างปะรังห้างไอจังเตยเลิกก็ร้องสลัมได้บรรทัดมาได้จ้องครั้งนี้ถ้าไปเห็นอูออมีลวกตะกลอกลวกไอไงล้างให้หยุดล้างก็มีบาร์มีไอจังเตยแย่มีลวกกาแฟลวกไอจังได้ตกได้ไอจังแต่บ่ยืงจะจัดระเบียบสงบสงบได้ซาแต่ปุ๋ยยืงอัดสงบสงบจังเตยหยุดล้างยืงโลล้าไปปะปอดอยเกจังยังเติร์ดได้ปีเกกลายเนี่ยสงบมองยังสวยจะจะมีจะไอจังยกติ๊กเก็บพอรีไอมือเสาร์เลยยังเถื่อการจีนประตูนั่งล้างแต่เลือกนุ่มดำใบมือไงเล็กมือไต่หลังอัดโดยในเลือกกอดจังเนี่ยนี่โดยยังจีเลือกล้างนุ่มเลนจังนะให้สำคัญคือยมเคยจำละอัมพีประสาทด้วยประสาทขมายเยอะเนี่ยในเมนหุบดมไรเมนไอ้เมื่อรำท่าเวียดโดย real adventure จังโดย adventure เหมือนแตนเหมือนว่าไปลกโจเผยเมนเคยประสาทถ้าจะประสาทนั่งด้วยประสาทตกเจ้าเตียนให้เกมเมนประตูรีสอร์ทไอ้เกมมวยได้ก่อนท้ายอัดเสริมเมนในสังเกตไปให้วินแมนในหมดชเนจังนะให้พลอยคือปอบบะคลั่งจะตีบอมพอดมองเนี่ยในขณะทมอทมทมนะบอสมีมาโตนั่งเต้คือถอยถัดดาวมาโตทอปดาจีก็อดบานลานลานเตยไอ้ก็อดบานเนี่ยจังเตอร์เมนเตอร์ด่าดูมวยกับจีมาโตนั่งบันเตอร์การแต่มาโตนั่งมาเมาซายแผลมเย่ไฮส์อาบเย่เตอร์เมียรำถ้าโดยโจตะขนงหืองจูราสิกดังไอจังโกลจังไอเมาคลีไอดังให้ระเบียบไอจังนั่นเองอ่ะนี่อะไรยังมาดอจมดกระดาษในกอร้องสลัมดับใบมือทั้งไงเล็กแต่สะอาดพอทั้งจำกระดาษทั้งไงมองอันนั้นทัวร์ไกด์ก็นอนเมาได้ให้กระไรนะสะอาดก็นอนตื่นให้กอดกระไรนอนไม่กอดกระไรมาโตยังช่วยมาเมานั่นเองไอ้ยังกอยนเลยทมอนั่งทอดหูคือบานสะอาดสะอาดคลังเหมือนแตนโดยเนี่ยแต่ก็เคลียร์เคยจังงานนั่งง่ายตอนเล็กคลังห้องเล็กติ๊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 กจะยังจีเมายังแถมกายท่ายังเมายังจังเมาจำเมาแถมเล็กฉันก็จูนยังเมากอยจำดอมเมาแถมเล็กมันก็จูนยังเมาจังงั้นให้จีเตอร์จีเมาแถมมาเมาจีเลงบ่าจีเตอร์แถมดอมตีกอยเลงกะละมองมองกะละมองจังใต้ที่มาวิ่งผ่านดำเตี้ยจังนั้นน่าระเบียบจังแต่บอดดาวอยู่นะดาวมามองในบันดาลอะไรจังตลอดมาวิ่งนี่รีสอร์ทในยมเดชนะโดยยมเพียบเลยแต่ก็เคลียร์จังเบียดดักดักไปเคลียร์ระเบียบบังกะโหลจังจังจูบเคลียร์กึดาใช่ไหมใช่ไหมวิ่ชดกีดาวก็ได้กับบาร์เลยเวียกับหลุนไอเวียกายใดกับทำถอดบิดโอเคเนี่ยถอดไปเลยนี่มันเนี่ยเนี่ยเอาเคลียร์ยมจับบานกระดามมวยเคยอย่างกับโกลอยนะอุ้ยอุ้ยถอดเลือกถอดไหมโอ้ยไทยกัมปะแม่ไทยปอดไทยปอดไทยต้องไหมบ้าเต้าวิ่งเหมือนหมดแต่เคยยังแก่เลยที่มวยเนี่ยคนนี้สบายยงดาเลียตอนจะไอเต้ไอตะใบดองไงเต้าวิ่งบาดา